เหมือนทหารน่ะนะ ทหารหรือนักเรียนน่ะ เปิ้นบ่ฮ้องเพลงชาติมันก็แย่แล้วนะ ขี้คร้านสวดมนต์ทำวัตรนะ มาบวชเอาพระ เอาบุญ มาบวชเอาสวรรค์วิมานมาหยังเนาะ ญาติโยม บ่ใจ้ว่าเฮานี่หมั่นนะ คนก็ขี้คร้านเหมือนกั๋นหมดอะ จิตใต้สำนึกคนอะขี้คร้านเหมือนกั๋นทุกคนแหละ แต่ภาระและหน้าตี้เฮามีอยู่นะ เพราะฉะนั้นครูบาอาจ๋ารย์บางต๋นสวด อย่างอาตมาภาพนี่สวดสามรอบหรอ ก่อนจะนอนก็สวดสามรอบ สวดกรรมฐานนั่นแหละ บ่ได้บ่นักบ่หลายก็เนี่ย สวดมนต์อิติปิโสนั่นน่ะ เต้าอายุก็ได้ แล้วแต่เฮาอะนะ บางเตื้อเนี่ย โอ้ย เหนื่อย ใค่หลับ โอ้โธ่ อย่างว่านั่นน่ะ ก็ต้องสวดนะ เอาวันนี้เอาย่อหื้อหน้อยละ ครูบาอาจ๋ารย์เอ๋ยเนาะ ว่าไปทำนองนั้นน่ะนะ เพราะฉะนั้นบางวันนี่ไป แต่ก่อนนี่ไปเตสน์ตังนอกตังป้าง ตั้งแต่โควิดมานี่ก็บ่ค่อยมี แต่ก่อนนี่ออกรายก๋านเนาะ ไปเตสน์ทำหั้นหั้นนี่นี่ ก็ดีเหมือนกั๋นนะ บ่ได้ไปก็บ่เป๋นหยังนะ บ่ใจ้ว่า โอ้ บ่ได้ไปนี่อยู่ไหนบ่ม่วน ก็ทำ บางทีก็จัดรายก๋านวิทยุนี่ก็ถือว่าทำงานแล้ว สมองบ่ได้อยู่บ่ดายเนาะ เมื่อเจ๊าก็ชั่วโมงเนาะ บางวันก็ 2 ชั่วโมง อย่างวันพูกนี่ก็ 8 โมงป๋ายก็มี แต่ว่าวันพัดเหรอ เออ 8 โมงป๋ายก็ 8 โมงป๋ายวันพัดมี ตี้เฮาจะต้องจัดรายก๋าน 8 โมงเถิง 9 โมง 8 โมง 5 นาที วันพฤหัส วันศุกร์ก็ 8 โมง 5 นาทีเถิง 9 โมงนะ คลื่น 96 นะ วันศุกร์ก็คลื่น 104 ก็ตี 5 เถิง 6 โมงเนี่ย มันเป๋นหน้าตี้อยู่เป๋นประจ๋ำนะ ญาติโยม บ่ใจ้ว่าบ่มี เฮาก็ต้องมีแนวคิดอะหยังมาอู้หื้อญาติโยมฟัง เพราะฉะนั้นสวดมนต์เต๊อะ ดีใจ๋ก็สวดมนต์ ถ้าคิดจะผิดจะเล่าขวัญจาวบ้านนี่นะ จะเล่าขวัญคนนั้นคนนี้ จาววัดจะไปเล่าขวัญจาวบ้านก็ทำวัตรเต๊อะ สวดมนต์ทำวัตรเต๊อะ บ่ใจ้ว่าทำวัตรอย่างเดียว สวดมนต์ภาวนา อาตมาพระเปิ้นตึงมีว่า 1 ค่ำสวดบทนั้น 2 ค่ำสวดว่านั้นน่ะ หนังสือวัดเจ็ดลินก็จัดดีอะ เป๋นตั๋วอย่างจัดดีอะ อาตมาภาพก็สวดเวียนไปอย่างนั้นน่ะ 1 ค่ำ ญาณี กาลณี ทัชชกะ วิปัสสิ อย่างเนี้ย อันนี้เปิ้นก็สวดกั๋นอยู่เป๋นประจ๋ำนะ อานิสงส์แห่งก๋านสวดมนต์ มุ่งสรรเสริญคนตี้ดีกว่า เพื่อจะหื้อพัฒนาจิตใจ๋เป๋นมงคลชีวิต เป๋นก๋านเพิ่มบุญบารมีหื้อกับตั๋วเฮา ถ้าเฮาได้กระทำเป๋นประจ๋ำอย่างสม่ำเสมอแล้ว บุคคลผู้นั้นจะได้ตี้เปิ้งตางใจ๋อบอุ่น ทำหื้อเป๋นคนมีจิตใจ๋สุขุมเยือกเย็นยิ่งขึ้น จิตใจ๋จะแจ่มใสเบิกบานเป๋นสุขนะ แต่ถ้าอู้เถิงเรื่องก๋านสวดมนต์ไหว้พระนั่งสมาธิ ทุกคนก็นึกเถิงพระสงฆ์องค์เจ้าตังหลายตี้อยู่ต๋ามวัดวาอาราม ผู้ปฏิบัติธรรมเต้านั้นนะ ตี้จริงแล้วนะ ก๋านสวดมนต์ไหว้พระควรเป๋นข้อปฏิบัติประจ๋ำของเหล่าพุทธบริษัทตังหลาย โดยเฉพาะก๋านสวดมนต์ไหว้พระในวันธรรมสวนะหรือวันพระ และโดยเฉพาะผู้มีศรัทธาจริต หรือมีศรัทธาแก่กล้าจะจ้วยหื้อเกิดปีติ เกิดความสุข เกิดใจ๋เบิกบานแจ่มใส ทำหื้อเกิดพลังหายโรคภัย ดังตี้ก๋านแพทย์สมัยใหม่ได้มีก๋านทำวิจัยค้นพบปะว่า ก๋านสวดมนต์ทำหื้อเกิดพลังฮักษาโรคได้ทุกชนิด หากมีศรัทธานะญาติโยม อันนี้ขนาดหมอนะ เปิ้นยังวิจัยวิเคราะห์วิพากษ์อะหยังกั๋นนะ เพราะเมื่อมีศรัทธาแล้วสมาธิปัญญาตี้แท้จริงก็ตวยมา ก๋านสวดมนต์ภาวนาก็ถือว่าเป๋นก๋านเจริญอานาปานสติควบคู่ไปตวย ทั้งเป๋นก๋านฝึกลมหายใจ๋หื้อยาว จ้วยหื้อได้ฮับพลังหรือออกซิเจน เวลาหายใจ๋เข้า อาตมาภาพเป๋นประธานสวดอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ หายใจ๋ยาวลอ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ หายใจ๋ลึกเข้าไปนะ ลึกยาวนะ พุทโธ มังคะละสัมพุทโธนะ ว่าเป๋นกำเป๋นกำนั่นก็ม่วน ใหม่ๆ ก็ต้องฝึก บ่ใจ้ว่าเป๋นจากต๊องป้อต๊องแม่มานะ ญาติโยม ตั้งแต่เป๋นเณร เป๋นขะโยมมาด้วยซ้ำไปนะ เป๋นเด็กวัดอารามบอยเนาะ ว่ามาครูบาอาจ๋ารย์เปิ้น เอ๊ะ เฮาก็สังเกตครูบาอาจ๋ารย์ตั๋วนี้เปิ้นสวดอย่างอี้อะ หวังฟังบ่เท่าบ่ได้นะ ดักฟัง ลักฟังอะ ลักฟังเปิ้นจะได้ เฮาก็ฟังไป คนบ่าเดี่ยว โอ้ ตุ๊เจ้าบ่าเดี่ยวพอปิดหนังสือ ครูบาอาจ๋ารย์บางต๋นนี่ก็ตี้ไปเป๋นพระ เจ้าอาวาสรุ่นใหม่เนี่ย โดยมากก็จะเอาหนังสือไปก๋างนะ ฮู้สึกว่าเป๋นภาพตี้ไม่ค่อยจะน่ามองนะ เฮาอยู่อย่างตึงวัน เวลาเฮายังมี เวลาเฮามีเปิ้นเลอะยังสวดกั๋นนะ อย่างสวดปาฏิโมกข์ก็เหมือนกั๋น อาตมาภาพก็สวดได้นะ 45 นาที 50 นาทีนี่แหละ มีเปื้อนจ๋ำพรรษาด้วยตั๋วพระมหารัศมี เปิ้นก็มาจากขอนแก่น เปิ้นจ๋ำพรรษาอยู่ตี้นี่ เปิ้นก็จะขึ้นเนี่ย วันพระแฮม 15 ค่ำหน้าเนี่ย อันนี้เปิ้นก็จะสวด อาตมาภาพสวดได้ตั้งแต่เป๋นสามเณรน่ะนะ เริ่มสวดตั้งแต่อายุ 22 อะ ตี้จังหวัดนนทบุรี วัดเฉลิมพระเกียรติ จังหวัดนนทบุรี แล้วก็วัดดอนเมืองเนี่ย สวดมนต์ สวดแต่ก่อนนี่สวดโวยกะ อุโบสถการณโต ปุพเพ นววิธัง ปุพพกิจจัง กัตตัพพัง โหติ ตัณฑานะสมัชชะนัญจะ ตถาปริภุชชนะนัญจะ อาสนะปัญญาปัญญัญจะ ปฏิปยุคคัสสะ ว่าไป อุทธิตาโข อายสมันโต ปาราชิกาธัมมา เนี่ย ว่าไปเป๋นปาราชิกสี่ สังฆาทิเสส 13 อนิยตสอง เนี่ย ว่าไปเรื่อยๆ เลยทวนหื้อเป๋นกิจจลักษณะ แต่นี่ช่วงนี้ก็ยังบ่ได้สวด เพราะว่าทวนไว้อะ ทวนไว้ทุกวันอะ ทวนไว้ก็ประมาณตี 3 ก่อนนี้ตี 3 สวดนะ สวดมาลุกสะดุ้งตื่นมืนต๋าก็สวดเลย อุโบสถการณโต เปิ้นฮ้องบุพกิจบุพกรณ์ อันเนี้ยเฮาก็สวดได้ ถ้าจะเป๋นอานิสงส์แห่งสวดมนต์นี่แหละ มันก็เลยทำหื้อเฮาเป๋นมนุษย์เนาะ บ่ใจ้เป๋นคนนะ พัฒนาเป๋นมนุษย์ละ จิตใจ๋เฮาก็แน่วแน่มั่นคง โอ้ แต่ก่อนนี่ขี้มิ่งขี้โขด ใผว่าหยังหื้อนี่บ่ได้อะ ต่ำเถิงบ้านมันนะ แต่ก่อนนี่นะ บ่าเดี่ยวนี้ยังแควนกะ ถ้าจะเผาไปเยอะนะ พระเณรนี่อยู่ใก้บ่ได้นะ บั้งหมดนะ เป๋นอย่างอั้นแต๊นะ เฮาเยียะไปแล้วก็ไหม้ ไหม้หรือไหม้จะได้เยียะ อี้ตอ ว่าจานั้นน่ะ เพราะฉะนั้นก๋านสวดมนต์ภาวนาถือว่าเจริญอานาปานสติ โยมป้อ โยมแม่ โยมปี้ โยมอ้ายตี้ทำอยู่แล้วก็ขออนุโมทนาตวย สม่ำเสมอ สวดมนต์แล้วก็เอาอิริยาบถตังสี่อะ ยืน เดิน นั่ง นอนนะญาติโยม บางทีบางครั้งเฮานั่งสวดมนต์แล้วเฮาก็ลุกขึ้น ยืนสวดมนต์ก็ได้นะ นอนสวดมนต์ก็ได้นะ ยืน เดิน นั่ง เดินสวดมนต์ก็ได้นะ มันได้ทั้งนั้น เฮาเปลี่ยนอิริยาบถหรอก กำหนังสือเฮาอยู่ในระยะตี้เฮาวัดเก๋ณฑ์ มีห้องพระนะ อันเนี้ยทุกวันนี้ถือว่าเฮาต้านตังหลายทำได้มันก็ดี เฮายิ่งอายุนัก เฮายิ่งห่างกั๋นไปติ๊กๆ อะนะ ก๋านมีสุขภาพตี้ดีบ่ได้หมายเถิงก๋านมีร่างก๋ายแข็งแรงนะ บ่มีโรคภัยไข้เจ็บเต้านั้นน่ะ แต่ก๋านหมายเถิงบารมี ก๋านมีจิตใจ๋ตี้ดีควบคู่ไปตวย พุทธศาสนาผ่อดูสุขภาพในลักษณะนี้ เพราะถือว่าร่างกายและจิตใจ๋มีความสัมพันธ์ใกล้ชิดมากจ๋นแทบจะแยกกั๋นบ่ได้ ก๋านแพทย์ปัจจุบันยอมรับทัศนะตี้ว่า ตี้กล่าวมานี้ และชี้หันว่าจิตใจ๋มีความสำคัญต่อก๋านเกิดโรคและก๋านหายของโรค โรคตางก๋ายหลายโรค เช่น เจ็บหัวจากความเครียด โรคกระเพาะอาหาร โรคหอบหืด โรคหัวใจ๋ โรคระบบทางเดินอาหารเนี่ย เป๋นผลมาจากสภาพจิตตี้ผิดปกตินะ เป๋นส่วนมาก มีรายงานก๋านวิจัยของแพทย์สมัยใหม่มากมาย ตี้พิสูจน์หื้อหันแล้วว่าสภาพจิตใจ๋อะ มีอิทธิพลต่อระบบภูมิคุ้มกันของร่างก๋าย ตี้เป๋นป้อมปราการธรรมชาติ สำหรับป้องกันและโจมตีของสิ่งแปลกปลอมจากนอกร่างก๋าย เช่น แบคทีเรีย อี้หรอ ไวรัส เซลล์มะเร็ง เพราะสภาพของจิตใจ๋มีความสัมพันธ์กับระบบประสาทอัตโนมัติ ตี้ทำหื้อเกิดผลต่างๆ ต่อร่างก๋ายมา จิตใจ๋ปกติมีความเครียด มีความโกรธ ขี้เกียจ ขี้ขม เปิ้นว่าขี้เกียจมักขม ต๋ากลมมักลาบไปนะ ต๋ามากมักลูกคุยนะ แต๊บ่แต๊บ่ฮู้เน่อ จะไปกระตุ้นต่อมระบบประสาทอัตโนมัติ ทำหื้อร่างก๋ายหลั่งสารเคมีตางปลายประสาทตี้เชื่อมต่อจากเซลล์ของภูมิคุ้มกันในกระดูก จึงมีผลหื้อภูมิคุ้มกันของเฮาลดลง ทำหื้อเกิดก๋านติดเชื้อเป๋นมะเร็งได้ง่าย ในตางตรงกั๋นข้าม จิตใจ๋ตี้เป๋นปกติปราศจากอารมณ์ตี้เป๋นพิษเป๋นภัย เช่น ความรัก ความเมตต๋า ทำหื้อภูมิคุ้มกั๋นดีขึ้น แต่ถ้าฮักนักล้ำไปก็บ่ดี ห่วงใยล้ำไปก็บ่ได้ ก็มันพอดีพอดี พุทธเจ้าเปิ้นว่า อย่าเคร่งนัก อย่าหย่อนนัก ให้พอดีพอดีนะ มัชฌิมาปฏิปทานะ อันนี้เปิ้นว่าไว้ ก๋านค้นพบความเกี่ยวข้องระหว่างสภาพจิตใจ๋ และก๋านเปลี่ยนแปลงในร่างก๋ายมีผลเยอะ ทำหื้อแพทย์หันมาสนใจ๋ค้นคว้าวิธีบำบัดรักษาโรคภัยไข้เจ็บในรูปแบบใหม่ โดยบ่ต้องใจ๊ยานะ เพราะฉะนั้นทดสอบตางจิตใจ๋ก็เป๋นเรื่องตี้คนเฮามีโทสะมากเพียงใดก็จะดูความตีบแคบของเส้นเลือดหัวใจ๋ คนตี้เป๋นคนขี้เคียด ขี้งอน ขี้เอาใจ๋ตั๋วเก่าเนี่ยนะ เปิ้นฮ้องว่า ระบบ ดูความตีบแคบของเส้นหัวใจ๋ เปรียบเหมือนกั๋นแล้วว่า ผู้ป่วยตี้มีอารมณ์โกรธมากจะมีเส้นเลือดตีบมากกว่าคนอื่น ถ้าจะแต๊นะ หน้ามันคิ้ว ขนาดคิ้วยังจนกั๋นนะญาติโยม งอนพ่อง เกียดพ่องเนี่ย งอนกระปิ๊กกระปอยพ่องเนี่ย ตั้งดังใส่หัวกั๋นพ่อง สับต๋าจังพ่องนะ ตืบ สุมาละตืบตี๋นใส่กั๋นพ่องนี่นะ มันก็มีโล เป๋นสะวึดสะวื้อ บิดหน้าหนี ฮึ่ย เป๋นฮึ่ยฮึ่ยไห้ไห้ก็มีนะ ในทำนองเดียวก๋านศึกษาเหล่าเนี้ย เปิ้นว่า เมื่อผู้ติดต๋ามผู้ป่วยมีอาก๋านตางหัวใจ๋ครั้งแรก 10 ปี๋ ปรากฏว่าผู้ป่วยตี้เป๋นโรคโกรธง่าย มีอันตรายต๋ายสูงกว่ากลุ่มผู้บ่โกรธง่ายนะ ใผเป๋นคนขี้โขดเน่อ ระวังหื้อดีนะญาติโยม โขดง่าย บ่อย โขดเป๋นประจ๋ำเนี่ย ระวังเต๊อะ อันอย่างอั้นอย่างอี้นะ มันเป๋นจาอั้นแต๊นะ นอกจากโกรธนะ ขี้เกียจ พระพยอมหรือครูบาอาจ๋ารย์เปิ้นว่า โกรธคือโง่ โมโหคือบ้านะ มันเถิงอั้นแต๊ลอ ไม่โกรธดีกว่าไม่บ้าไม่โง่นะ นอกจากอารมณ์โกรธแล้ว อารมณ์ตี้เป๋นอันตรายก็คือใจ๋ คือความวิตกกังวล พบวิจัยว่าโรคตี้เป๋นโรคตางก๋าย เช่น วัณโรค ผู้ป่วยก่ำลังเสียเลือด ผู้ป่วยตี้มีก๋านท้องผูก สิ่งต่างๆ เหล่านี้นายแพทย์เปิ้นว่า เท่านั้นเฮาก็ก้อนไก๊เอามาอู้นะ บุญวาสนาแข่งกั๋นบ่ได้ แต่สร้างและเสริมหื้อได้ในชาตินี้ชาติหน้าได้ จะทำหื้อเฮาต้านตังหลายเข้าใจ๋ เพราะฉะนั้น สรุปแล้วก๋านสวดมนต์ตี้จาวพุทธคุ้นเคยกั๋น คือก๋านทำวัตรเจ๊าวัตรเย็น จะไปทำแค่วัตรเจ๊าวัตรเย็นเท่านั้น สวดมนต์โตยเนาะ นะโมเมก็ได้ ธรรมจักกัปปวัตตนสูตรก็ได้ หรืออิติปิโสปารมีก็ได้ แต่ขอหื้อสวดบ่อยๆ โพชฌังคสูตรก็ได้ วิปัสสิก็ได้ กรณียเมตตาสูตรก็ได้ ตี้สำคัญนะ เมตตาหลวงเนี่ย ญาติโยม ถ้าท่านทำได้นะ มันมี 130 บรรทัด 130 ข้อ เฮาทำได้ อาตมาภาพนี่ก็ ถ้าจะสวดเต็มๆ ก็ประมาณ 50 นาที สวดนะ เมตตายะ ภิกขะเว เจโตวิมุตติยะ อาเสวิตายะ ภาวิตายะ พาหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุฏฐิตายะนะ ปาริจฉิตายะ สุสมารัฏฐายะ เอกาทสานิสังสา ปะติ สุขัง สุปะติ สุขัง ปะติปุจฉติ นะ ปาปะกัง สุปินัง นี่นะ อันนี้ไปจ๋นจบนะ ปุ้นอะ มันมีอย่างย่ออย่างแคบลอ ถ้าเฮาทำได้ก็ถือว่าอาตมาสวดตึงวันนะญาติโยม สอบเปรียญ 8 ได้ก็อันเนี้ย เพราะว่าบทนี่แหละ ตี้เฮาต้านตังหลายได้สวดได้ก็เพราะว่าเฮาสวดได้นั่นแหละ มันเป๋นเรื่องตี้ไม่แปลก เป๋นเรื่องจริงตี้ทุกคนสามารถสวดได้ แต่ถ้าสวดสม่ำเสมอ เอ วันนี้สุมาตะขี้คร้านเอาเหียน้อยเนาะ วันเนี้ย พระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ วันนี้ข้าพระพุทธเจ้าอิดเหนื่อยเมื่อยล้า ข้าพเจ้าขอสวดเหียน้อย วันพูกจะเอาต่ออีกก็ได้นะ สัญญาคนเดียวท่านเต๊อะ ท่านก็จะได้เองอะเนาะ จะไปลืม สวดมนต์ภาวนาแผ่เมตตาให้กับคนอื่นนะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาลนี่นะ ถึงพ่อแม่และครูบาอาจารย์นะ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมกิจการงานเพื่อพระพุทธศาสนาทั้งหลาย จงมีส่วนได้ในบุญกุศลผลของข้าพเจ้าเนี่ย ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญเนี่ย ต๋อนแลงต๋อนเจ๊าว่าทุกวันก็จะดี อันนี้เป๋นนิทัศนะอุทาหรณ์สอนใจ๋ ญาติโยมสาธุชนท่านผู้ฟังตี้อยู่ตางบ้าน ก๋านสวดมนต์สามารถแผ่เมตตาจ้วยคนเจ็บได้ อานิสงส์แห่งก๋านสวดมนต์แผ่เมตตา โยมป้อ โยมแม่ โยมปี้ โยมอ้าย โยมคนนั้นเปิ้นป่วยอยู่ เปิ้นจะผ่าตัด ก็เดี๋ยวอาตมาภาพจะสวดมนต์หื้อเน่อ วันพูกเมื่อเจ๊าอาตมาภาพจะสวดมนต์หื้อเน่อ เฮาแผ่เมตตาทั้งคนตี้มีความใกล้ชิดสนิทสนม เปื้อนร่วม อย่างเฮาหันตี้เปิ้นว่านะ ครูบาอาจ๋ารย์เปิ้นว่า ถ้าเฮามีผ่อคนอื่นสูงกว่าเฮา เฮาก็เป๋นคนมีปมด้อย ผ่อคนอื่นต่ำกว่าเฮา เฮาก็เป๋นคนมีทิฐิแถมแล้ว เสมอเฮา เฮาก็จะแข่งเปิ้นแถมละอะ หื้อเปิ้นเป๋นเปื้อนร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋าย สบาย สบาย ญาติโยม จ๋ำเปิ้นเต๊อะ ใผจะว่าอย่างนี้ก็จ้างเต๊อะ แล้วก็อย่าทำตั๋วหื้อมันเป๋นปัญหา จ้วยกั๋นแก้ปัญหาในก๋านอยู่ร่วมกั๋น เอาเป๋นคนจะใดหันแก่ตั๋วกา เอาใจ๋ตั๋วว่ากา เนี่ย บางเตื้อบางทีบางครั้ง อาตมาภาพนี่ก็เจอมาหมด ลูกศิษย์ร่วม 200 ต๋นนี่นะ บางทีก็เป๋นกัลยาณมิตร มีท่านั้นท่านี้ มันตึงมีสะปะโล แต่เฮาบ่ได้สนใจ๋หา มีคติประจ๋ำว่าไม่ฆ่าลูกน้อง ไม่ฟ้องเจ้านาย ไม่ขายพวกเดียวกันกินน่ะ บ่ฆ่าลูกน้อง บ่ฟ้องเจ้านาย บ่ขายเปื้อนกิ๋น แต่ก่อนก็ทำใจ๋บ่ได้อะ เฮาอยู่ไปต๋ามน้ำ ทำไปต๋ามเนื้อ ทำไปต๋ามตั๋ว บุญใดกุศลใด อย่างแต่ก่อนเฮาเป๋นพระเณรไปอยู่ละปูนน่ะ วัดพระธาตุหริภุญชัยเนาะ ครูบาอาจ๋ารย์เปิ้นส่งลูกศิษย์ลูกหาไป เดือนนึ่งเปิ้นจะไปแอ่วหาลูกศิษย์ลูกหาลอ เอาอันนั้นไปหื้อ เอาอันนี้ไปหื้อ เฮานี่บ่มีใผ ตึงบ่มีใผ เพราะเฮาไปคนเดียวลอ ครูบาอาจ๋ารย์บ่ได้ส่ง ส่งแค่ประตู๋วัดอะ ปั๋นสตางค์เห็นร้อยก็ไป วันนี้ผมจะลาไปเฮียนหนังสืออยู่ละปูนเน่อ หลวงพ่อหรือตุ๊ปี้เนาะ เออ โจคดีไป เปิ้นก็อาบน้ำอยู่นะ เฮาก็ลา สตางค์มีเหอ เอาสตางค์ไปเหียร้อยดอย ต๋อนนั้นนะ 2523 อะ มาอยู่พระธาตุละปูน คณะอัฏฐรส ปกผ้ามาเหีย ผ้าติดเนื้อเสื้อติดตั๋วมาเหีย ผ้าเหลืองมันจะเปืองเนาะ เก็บครอบเก็บครัว แต่ก่อนนี่เลี้ยงว่านเนาะ เป๋นผล เป๋นพืชผล ปุ๊ด เหงาลับไปตกถ้ำเจียงดาว บ่ใจ้ว่าตั๋วตกนะ หนังสือไปตกหายอะ แต่ก่อนก็ ถ้าเป๋นภาษาจาวบ้านก็บ้าว่านกับเปิ้นเหมือนกั๋นลอ ไปพวก เสร็จมาเฮียนหนังสือ ท่องหนังสือคนเดียวเหียปี๋นึ่งสี่เล่มเนาะ นามนาม คุณนาม สรรพนาม มาอยู่วัดพระธาตุละปูน ได้สตางค์เหียร้อยเดียวนั้น เวลาเดือนนึ่งเปิ้นจะมีเข้า ครูบาอาจ๋ารย์เปิ้นจะมาแอ่วหาลูกศิษย์ลูกหาลอ บางต๋นเปิ้นมานะ โอ้ เอาสตางค์หื้อ เฮาก็หันนะ ก็ลักแลผ่อเหมือนกั๋นว่า เอ๊ะ เปิ้นเอาสตางค์หื้อลูกศิษย์ลูกหา 300 พ่อง 500 พ่องเนี่ย เฮาก็ดีใจ๋ตี้เปิ้นได้นะ เฮานี่บ่มี บ่ได้ก็มาเอาไปบิณฑบาตเอา ต๋อนเจ๊าก็ได้วัน 20 30 นะ สมัยนั้นนะ 2522 23 ตี้วัดพระธาตุละปูนนี่นะ เณรก็หลาย บางทีบางครั้งก็ฮู้จักหลวงพ่อวัดชัยมงคลละปูนเนี่ย เณรประสิทธิ์ไปแอ่วหากั๋น เปิ้นเฮียนหนังสือ เฮียนนักธรรมเอกตวยกั๋นลอ เปิ้นเฮียนนักธรรมเอก เปิ้นรุ่นปี้เยอะเลย ไปเฮียนนักธรรมเอกตวยกั๋น มีหยังก็ไปหาเนาะ เฮาก็ไปหาเปิ้นเนาะ เปิ้นก็ปั๋นกำ 100 200 เฮาก็เก็บหอมรอมริบ ไปบิณฑบาตก็ได้ เตื้อเปิ้นบิณฑบาตหลายตี้ก็เยียะ เป๋นเยียะ อยู่กับต้านมหาบัญชา เปิ้นลาสิกขาแล้ว บ่าเดี่ยวไปอยู่เมืองลี้ปู้น เป๋นปี้หนานบัญชาไปแล้ว เปิ้นได้หยังมาเปิ้นก็เอาปั๋นเนาะ มีอยู่เตื้อนึ่ง ฉันข้าว อาจ๋ารย์ข้าวงาย ฉันข้าวตอนกับอันจิ๊นควายนึ่ง ลาบ เต้าบ่าเดี่ยวบ่กิ๋น เต้าบ่าเดี่ยว จิ๊นควายนึ่งกับอันน้ำพริกดำนี่นะ น้ำพริก คล้ายๆ น้ำพริกอ่อล่อนี่นะ พริกกับส้มน่ะ เปิ้นเอามาใส่บาตร เฮาก็ตั้งหน้าตั้งต๋าฉันแต๊ๆ นะ อิ่มหนำสำราญกับน้ำพริกต๋าแดงนี่ลอ น้ำลายปอปุ๊อะเนาะ อดโธ่ บ่าย 2 แล้วเข้าห้องน้ำ อาหารถ้าจะเป๋นพิษเอาเนาะ จนพอเตียวห้องน้ำบ่อย เปิ้นไปหาก๋านขึ้นไดนะ ต๋อนนั้นอายุ 17 18 ได้นี่ เออ ขึ้นได เปิ้นว่าไปส่งโฮงยา เฮาก็ไปเติมน้ำเกลือกระปุกนึ่งอะ ปิ๊กมานอนได้เป๋น 2 วัน มันน่ะ กิ๋นกับจิ๊นเนี่ย บ่กิ๋น เต้าวันเนี้ย จิ๊นควายนึ่งนี่นะ เออ ตึงบ่กิ๋นเนาะ แม้กระทั่งแก๋งอ่อมนี่ก็ตึงบ่กิ๋น ลาบ เต้าวันนั้นมาเถิงวันเนี้ย อันนี้ก็เสนอหื้อญาติโยมสาธุชนเนาะ สิ่งละอันพันละน้อย บ่ลับป๊อบแป๊บก็จะหมดเวลาแล้ว เวลามีค่าสำหรับรูปอื่นๆ จะอู้กั๋นต่อไป ค่ำคืนวันนี้อาตมาภาพได้อู้อาจ๋ารย์ทักทายกั๋นมา ลองทดสอบแหมสัก 4 นาที 5 นาทีลอ โทรเข้ามาเนาะ 0861875325 ละปูนตะกี้ฝนตกนะญาติโยม โอ้ ตกน้ำไหลไฟดับแหละ กะลึ่งตึงตั้งรุ่มร่ำรุ่มร่ำนะ ก่ำลังหยุดไปนี่ เจริญปอนแม่บัวพัด ฟังอยู่เจ้า ฝนตกก่อตางปู้นน่ะ เออ ฟ้าก่ำลังฮ้อง ก่ำลังเป๋นฝนเป๋นลม อันนี้แล้วไปแล้วนี่ เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจริญพร อ๋อ แม่สันข้าวแคบกลาง อ๋อ ข้าเจ้า แม่ก็ฟังอยู่เน่อ ฟังอยู่กั๋นอยู่เนาะ เจ้า กิ๋นขี้ควาย กิ๋นขี้ควายนึ่งได้ก็ดีนะ ฝนตกก่อแม่นะปุ้นน่ะ บ่ตกเจ้า โอ้ ทางเพศเป๋นฟ้าฮ้องฟ้าคางกะลึ่งกะลั่งกำลังยั้งนี่นี่ มันมืดอะนะเจ้า โอ้ อันละปูนตกก่อน ป่าซางตกก่อน แล้วมันอั้นมาหลายวันละ อ๋อ นะ อันวันนั้นก็แม่ก็ฝากอันขึ้นไปหอมัน ซื้ออันตี้ดินเอาเราไป100เน่อ เจ้า เจ้า หันเหมือนกั๋น แม่บ่ได้ไปกับเปิ้น เจ้า เจ้า แม่ก็บ่ได้ไปกับเปิ้น แม่ก็ฝากปัจจัยไปเนี่ยเนาะ เจ้า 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 โมทนาเน่อ เจ้า แม่น้อยสันข้าวแคบกลาง เหลือแถม3 นาที ญาติโยม 0861875325 อู้ไปก็ม่วนไปเนาะ มอบแมบ มอบแมบ หมดเวลาละ กึ๊ดเติงหาทุกคน เป๋นห่วงเป๋นใยทุกคน หื้ออยู่สุขสบาย แม่ศรีมอน สารภี นมัสการเจ้า ฟังกั๋นอยู่เนาะ เจ้า ฝนก่ำลังตกพอดีเลยเจ้า อ๋อ อัน หยังก่อ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า สะถ้าเวลามีน้อยก่ำลังเล่าเรื่องจิ๊นนึ่งได้น้อยเดียว ถ้าฮู้เรื่องบ่าเก่านี่ โอ้ย เนาะ มันคนเฮานี่เนาะ แต่เป๋นไปได้หลายอย่าง บ่ใจ้เท่านะ เกิดเหมือนไปน้อยเองอะ แต่กับจิ๊นงัวจิ๊นควายนี่ก็บ่ดีกิ๋นนะ ฮอดลาบ ถ้าเมื่ออายุ30 ป๋ายละ ตึงกิ๋นแหมซ้ำเต้าวัน บ่ใจ้ว่าจะว่าจังนะ มันโดนกับตั๋วเนาะ เจ้า วันพูกจะอู้ต่อ วันนี้เต้าอี้ก่อนเน่อ เจ้า นมัสการเจ้า เจ้า เจริญพรแม่ดวงเดือน เจ้า ท่านมหา อ๋อ ได้ยินอยู่เนาะแม่เนาะ แม่ฟังในโทรศัพท์ยูทูบอะเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ชัดเจนดี บ่ได้ออกวิทยุอะ เออ เปิ้นบ่หื้อออกแล้ว เปิ้นตัดออกไปละ ก็บ่เป๋นหยัง ก็กึ๊ดเติงหาทุกคน มีก๋านมีงานก็จะไปร่วมอยู่แม่